ވިސްނާލަބަ. ކޮންއިރަކުން؟ އެކަނިވީމަ ވިސްނާލަބަ. އެއީ ކީއްވެ؟ އަދި ފަހުން އިނގޭނެ. މަ ބޭނުންވަނީ މިގޭގަ އަބަދު އުޅޭން ރައްޓެއްސެކޭ. މަ، އަހަރެން ވަރަށް އޮފީހަށް ދާން ޖެހޭ. މިވަގުތު ދާނަން އިނގޭ. ކީއްވީ؟ ބުނަންތަ މޫސަ ރަނގަޅު ވާހަކައެއް؟ މީ ދަންވަރު. ދޮންތަ ހޭލައިފިއްޔާ އަހަރެން ކީކޭ ބުނާނީ؟ ޕްލީޒް އަވަހަށް ދޭ. މީ ކާކުކަން ދެނެހުރިންތަ؟ މީހެއްގެ އަނބެއް. އަހަންނަށް އެނގޭ ތީ މީހެއްގެ އަނބެއްކަން. މީހެއްގެ އަނބެއް ވިއްޔާ މީހަކާ ވާހަކަ ދެއްކުމުގެ އިޚްތިޔާރު ވެސް ނޯންނާނެތާ. އަހަރެން އަންނަ ވަގުތެއްގަ ވިއްޔާ އިހުސާނާ ތިންނާނެ ކޮންމެސް މީހަކަށް ފޯނުކޮށްގެން. މިރޭވެސް ގެޔަކަށް ނާންނާނަން. މަރިޔާ ވާކަންތައްތައް އާއްމުކޮށް މަރިޔާ ވަރަށް ސިއްރުކުރޭ، ނުބުނޭ ކަމެއް ވިޔަސް. ބުނާނަމޭ. މޫސަ ދެނެގަންނާކަށް އަހަންނަކަށް ޓައިމެއް ނުދެމެއްނު. ކިހިނެއްވީ މިއަދު މާ ހެނދުނުގަ ތި އާދެވުނީ؟ ރޭ ނުނިދަމޭ. އަނެއްކާ ކަމެއް ދާގަތީތަ؟ މާ ބޮޑު ކަމެއް ނޫން އެކަމަކުވެސް ދޯ. ބުނެބަލަ، ތީ އަނެއްކާ ބުނެވޭވަރު ކަމެއް. ސައިދު ކައިރީ ނުބުނެވޭނެ ކީއްވެ؟ އަހަންނަށް އާއިލާ ކަމެއް ދިމާވެއްޖިއްޔާ ތީ އަހަރެންގެ ބޭބެ ވިއްޔަ. ޕާސަނަލް ކަމެއް ދިމާވެއްޖިއްޔާ ބެސްޓް ފްރެންޑް. އެހެންވީމަ ކީއްވެ ނުބުނެވޭނީ؟ އެއްކަލަ އިހުސާނާ ގޮވައިގެން ރޭ ކާރަށް އަރަނިކޮށް ޒީނަތަށް ފެނިގެން މިއުޅެނީ. އޭނަ އެކަމާ ރުޅިއައިސްގެން ރޭ ހަތަރު ދަމު ކަމަކީ ޒުވާބު ކުރުން. އެކަމަކާ ހުރެ ގޮތަކަށް ރޭ ނިދޭވަރެއް ނޫން. އަހަންނަށް ފެނުނީވެސް މާ ފަހުން. އެނޫންނަމަތާ ކޮންމެސް ގޮތެއް ހަދާފަ ސަލާމް ވާނީވެސް. އަހަރެން އަބަދުވެސް މޫސަ ކައިރި ބުނޭ މޫސަ ތަންކޮޅެއް ވިސްނާލަން އުޅޭ. ތީ މޫސަ އަމިއްލަ ބުއި ބޮނޑި. މިހުރިހާ ކަމެއް ވެގެން ދިޔަސް މޫސަ ނުވޭ ދޯ އިސްލާހު ވެގެނެއް. ސައީދަށް އަދިވެސް ގޯސްވީ އަހަރެން ދޯ؟ މީ އެވަރު ކަމެއްތަ؟ މީހަކު ގެޔަށް ވައްޓާލަން ދިޔައިމަ. އޭނަސް އޭނަ ގޮތުގަ ހުރީ، އަހަރެންވެސް ހުންނާނީ އަހަރެން ގޮތުގަ. އަހަރެން ނުދާނަން އޭނަ ފަހަތުން ދުވާކަށެއް. އަދިވެސް ދާނަން. މޫސައަކަށް ނުގޮހެއް ނުހުރެވޭނެ. އެހެން ވެއްޖެއްޔާ މޫސަގެ ނަން ޖެހޭނީ ބަދަލުކުރަން. މިބުނީނު ނުދާނަމޭ. އާ، ފިރިހެނެއް ވެއްޖެއްޔާ ޖެހޭނެ ކޮންމެސް ގޮތެއް ހުންނަން. އެހެން ނޫނަސް އެއީ ހުސްހިތާ ކޮޅުމައްޗެއް ނޫނެއްނު ދޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަރެން މިއައީ އިހުސާނާ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަން ވެގެން. އާދޭ ތެރެއަށް. އަހަރެން މިއައީކީ މިތާ އިށީންނާކަށެއް ނޫނޭ. ކިހިނެއްވީ؟ އެނގޭތަ މޫސަ؟ އާ، އެނގޭ. އެއީ އަހަރެންގެ ލޯބިވެރިޔާ ކަމެއް ނޭނގޭތަ؟ އެއީ އަހަރެންގެ މުސްތަގްބަލް ފިރިމީހާއޭ. މިހާރު އެނގިއްޖެ. އިހުސާނާ މޫސައާ އޮތީ ކޮން ގުޅުމެއް؟ ހަމައެކަނި ރަހުމަތްތެރިކަން. އެހެން ނުވާނެ. ތި ހަދަނީ ދޮގެއް. އިހަށްރޭ އަހަރެން ދުށީމޭ އިހުސާނާ މޫސައާ ދެމީހުން ކާރުގަވެސް ދަނިކޮށް. އެއީ އަހަންނަށް ކުރެވުނު ވަރަށް ބޮޑު ކުށެއް. އަހަރެން ބޭނުމެއް ނޫން ޒީނަތުވެސް ދެން އެކަން ކުރާކަށް. އެއީ ހަޔާތެއް ފަށަން ގާބިލު މީހެއް ނޫން. އޭނަ ބޭނުންވަނީ ދުނިޔަވީ އުފާ. އަހަރެން ބޭނުމެއް ނޫން ތި ވާހަކަތަކެއް އަޑުއަހާކަށެއް. އަހަންނަށް މޫސަ އެނގޭ. އަހަރެން ބޭނުންވަނީ އިހުސާނާ މޫސައާ ދުރުގަ ހުންނަން. އަހަރެން އޭނައަކާ ކައިރިއެއް ނުވަމޭ. އޭނަގެ ވާހަކަތަކަށް އަހަންނަށް ހަމްދަރްދީ ވެވުނީ. އަހަރެންވެސް ބޭނުންވަނީ އަހަރެންގެ ފިރިމީހާޔަށް ވަފާތެރި އަނތްބެއްގެ ލޯބި ދޭން. އެކަމަކު. އާ، ކަލޭ ތިކަންތައް ބަރާބަރަށް ކުރެވޭތޯ ބަލާބަ. ނުޖެހޭ ކޮންމެހެނެއް މީހުންނާ އިނދެގެން ހުރެ އެހެން މީހުން ކައިރިއަށް ދާކަށެއް. ބުނަން އިހުސާނާ ވާހަކައެއް. މޫސަ ކައިރިއަށް މީގެ ފަހުން ގޮސްގެން ނުވާނެ. ހާދަ ހިނިއައިސް، ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ކިހިނެއްވީ؟ ކޮންމެސް ކަމެއް ވެއްޖެ. ޕްރެކްޓިސްއޭ ދޮންތާ. ހޮޓަލެއްގެ ރިސެޕްޝަނިސްޓެއްކަން އުޅޭއިރު އިންނަން ޖެހެނީ އަބަދުވެސް ނުލާކު ހިނިއައިސް. އެހެންވީމަ އަހަރެންވެސް ހުންނަނީ ހިނިއައިސް. ތިއެއް ނޭނގެ މިހާރު ކޮންމެ ރެޔަކު ނިދީގަ ވާހަކަވެސް ދައްކަން ފަށާހެން މިރޭ. ކޮން ރެޔަކު؟ ރޭގަވެސް. ދޮންތަ ނުނިދިގެން އައިސް ބެލިއިރު އޮތީ ވާހަކަ ދައްކަން. ދޮންތަ ނޭނގެ މީހަކާ ވާހަކައެއްވެސް ނުދެއްކޭނެ. ދޮންތަ އޭނަ ދުށިންތަ؟ ނުދެކެން. ކޮންމެ ރެޔަކު ވަރަށް ފޯނު އަންނައިރު އަޑު އިވޭނެއެއްނު. އަޑު ވަރަށް ރީތި. އެއީ އަދި ހަމަ ރައްޓެއްސެކޭ. ދޮންތަވެސް އެނގޭނެ ދޮންތަ ކައިރި ނުބުނެ އެކަހަލަ ކަމެއް ނުކުރާނެކަން. އެއްޗެކޭ ނުބުނައްޗޭ. ދޮންތައަށް ވެސް އެނގޭ ދޮންތަ ނޭނގި އެކަހަލަ ކަމެއް ނުކުރާނެކަން. އެހެން ނޫނަސް މި ޒަމާނުގަ ފާޑު ފާޑުގެ ކުދިން އުޅޭނެ. އެހެންވީމަ ދޮންތަ މިހެން މިބުނީ. ދޮންތައަށް ނޭނގި ކޮންމެސް އެކަހަލަ ކުއްޖަކާ ވާހަކަ ނުދައްކައްޗޭ. އަނެއް ޗިޕް ލޮކޮށްލާ. އިހޫ، އަވަސްކޮށްބަލަ. އަދި ލަސްވެގެން އުޅޭވަރެއް ނޫން. ކްލާސް ނާދޭ. ފޯން. އިހޫތަ؟ ކިހިނެއް؟ ކިހިނެއްވީ؟ މިވަގުތު އަހަރެން ވަރަށް ބިޒީ. ޔާ، ތި ބިޒީކަން ކަނޑުވާލަބަ. ވަރަށް ބޮޑު ވާހަކަ ދައްކަން އުޅެނީ. އަހަރެން ތިގެއަށް ދަންތަ؟ މިގެއަށް އަންނާނެ ކަމެއް ނެތް. އެހެން ނޫނަސް މިހާރު އަހަރެން ފިރިމީހާ ވެސް އެބައުޅޭ. ފިރިމީހާ އުޅެދާނެނު. މޫސަ ދެން އަހަންނަށް ނުގުޅައްޗޭ. އަހަރެންގެ މި ރައްޓެހިކަން ދެން އިތުރަށް ބާއްވާކަށް އަހަރެން ބޭނުމެއް ނޫން. އެ ކީއްވެގެން؟ އަހަރެން ބޭނުމީ އަހަންނަށް މާފް ކުރޭ. އަހަންނަށް ހީވަނީ މޫސަ ބޭނުންވި ކަންތައް މިހާރު އަހަންނަށް ކޮށްދެވިއްޖެހެން. ދެވަނަ ފަހަރަށް އަހަރެންގެ ފަރާތުން އެކަހަލަ ކަމެއް ނުވާނެ. އަހަރެން ހީކުރީ މޫސަ ދެން އިތުރަށް އަހަންނަށް އުނދަގޫ ނުކުރާނެ ކަމަށް. ކާކު ފޯން ކުރީ؟ އާތި ފޯން ކުރީ. އާތިމެންގެ މާދަމާ ރޭ ކަމެއް އޮއްވާ. އެހެންތަ؟ މަރީ ބޭނުންވަނީ ވިހަން އޭނަ މަންމަ ކައިރިއަށް ދާން. އެކަމު ކިހިނެއް އަހަރެން ދާނީ ދޯ؟ ކިހިނެއް ވާނީ މަންމަ މިކޮޅަށް ގެނައީ؟ މަންމައެއް ނެތެއްނު މިކޮޅަށް ގެނަޔަކަށް. އިހަކަށްދުވަހަކު އެއްމަސް ޗުއްޓީ ނަގަން މިކޮޅަށް އައިސް މިއުޅެނީ. އަނެއްކާ މަންމަ އުޅެނީ ވަޒީފާގަ. ދެން އެހެންވިއްޔާ ސައީދު ކިހިނެއް ހަދަން ޚިޔާލު ކުރަނީ؟ އަހަންނަށް އާއެކޭވެސް ބުނެވިއްޖެ. އެކަމު އަހަރެން މިހުންނަނީ ދެފިކުރުގަ. އަހަރެން އާއެކޭ ބުންޏަސް ކިހިނެއް އަހަރެން އޭނަ ކައިރިއަށް ދާނީ؟ އަހަރެން އަބަދު މިއުޅެން ޖެހެނީ އޮފީހުގަ. އެކަމު އޭނަވެސް ބޭނުންވޭ އަބަދު އަހަރެން އޭނަ ކައިރީ ހުންނަން. އެހެންވެ އެކަމު އަހަންނަށް އާއެކޭވެސް ބުނެވުނީ. ކޮންމެއަކަސް މަރީ ސައީދުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ދެން އަހަންނަށް ފެންނަނީ ބުރާސްފަތި ދުވަހު ސައީދު މަރީ ގޮވައިގެން ނައްޓާލަން. ދެން އިންނާނީ ފްރައިޑޭ ސެޓަޑޭ. އެހާ މަސައްކަތެއް ބުރައެއް ނުވާނެ. އަހަރެން ގޮތެއް ހަދާފާނަން އެ ދުވަހު ސައީދު މަރީ މަންމަ ކައިރިއަށް ލާފަ މިކޮޅަށް އަންނަން ދެން އަހަރެން އޮފީހުގެ މަސައްކަތްތައް ކޮންމެސް ގޮތަކުން ހަދާފާނަން. އެއީ މި ދުވަސްވަރު އަހަރުން ވަރަށް ވިސްނަންޖެހޭނެ އިތުރު މުވައްޒަފެއްގެ ވާހަކަ ދެއްކީމަސް އަހަރުން ދެމީހުންނަށް އެކަންތައް ކުރެވޭނެ ބުނެފަ އޮންނާނެ. ދެން ފަހުން ދެން ދާން ވެއްޖެއްޔާ ދާނީ. ދޯ؟ އަހަރެން ވެސް މި ނިންމީ ތިގޮތަށް. އެކަމަސް ވާނެ ގޮތެއް މޫސަ ކައިރި ނާހާ. އެހެން އޮފީހުން ވެސް ނުދެވޭނެ ދޯ؟ ދެން އެހެންވީމަ ބުރާސްފަތި ދުވަހު ދާނީ ދޯ؟ ހާދަ ރުޅިއައިސް. އަދިވެސް ރުޅިއައިސް. It's okay. އޭގެ މާނައަކީ އަހަންނަށް މާފް ކުރީއޭތަ؟ ވަރަށް އުފާވެއްޖެ. ހިނގާ ކާލަން ދާން. ނޫން. ހިނގާ އެތެރެއަށް ވާހަކަ ދައްކާލަން ދާން. ހާދަ ވަރަކުން އުޅޭ ރެއެކޭ. އަހަރެން ބޭނުމެއް ނުވޭ މޫސަގެ ހަމްދަރްދީއެއް. އެހެންނޫނަސް މިއޮއް ހުރިހާ ދުވަހު އަހަރެން ހީކޮށްގެން ހުރީ. ބައެއް ފަހަރު އެހެން ވެސް ވާނެ. އެކަމަކު އޭނައަކީ އަހަރެންގެ ރައްޓެއްސެއް. އަނެއްކާ މީހެއްގެ އަނތްބެއްވެސް މެ. އެއްފަހަރެއް ކަމަށް ހަދާފަ މާފް ދޭންވީ. ޕްލީޒް. އަހަރެން ބުނެފީމެއްނު މިތަނަށް ނާންނާށޭ. މިހާރު ކޮންމެހެން އަހަރެން މޫސަގެ ހަމްދަރްދީއެއް ބޭނުމެއް ނުވޭ. އެހެން މީހަކު ފެނުނީތަ؟ ހެވެއްނު. މޫސަ އިނގޭ. ކިހިނެއް؟ ރަނގަޅޭ. ކީއްކުރަނީ؟ ކަމެއް ނުކުރަން، ހަމަ އޮތީ. އެނީ، އަހަރެން ތިގެ ދަންތަ؟ މިރެއަކު ނޫން ދޯ، ދޮންތައަކީ ބޭރަށް ދާން ވެގެން މިއުޅެނީ. ބުނެބަ ކޮންއިރަކު އަހަރެން ތިގެ ގެންދާނީ؟ ހާދަ ކެތްމަދުވެފަ ހުރިހެން ހީވޭ. އަދި ތިކަން ވެސް ވާނެ، މަޑުކޮށްބަލަ. ކެތްމަދުވީކީ ނޫނޭ. ނިވެން ކަހަލަ ރީތި ކުދިން ފެނުނީމަ ދެން ވާނީވެސް މިހެންނު. ކޮންމެހެން ތިހެން ކިޔައިގެން ހައްދަން އުޅޭނެ ކަމެއް ނެތް. ނިވް، އެއްކަލަ އަހަރެން ދެއްކި ވާހަކައެއް އެއްވެސް ވަރަކަށް ވިސްނައިފިންތަ؟ ތި މޫސަ ވެސް އިނގޭނެއްނު. ކޯޗް؟ ދެން އަހަރެން ގޮސް އައިސް ގުޅާނަން އިނގޭ. އޯކޭ، ބާއްވާ. ކޮންނަމެއްތަ ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔަނީ ނިއުމާ. ވަރަށް ލޯބި ނަމެއް. އަހަރެން ވަރަށް ލައިކް ވަނީ. ކާކު ދެކެ؟ ނިއު ދެކެ. ގަބޫލު ކުރާނަންތަ؟ ކިތައް ކުދިން ކައިރި މިހާރު ތި ވާހަކަ ބުނެފިން؟ އެހެންވީރު ތިކަން ވެ ނިމިފަތާ އޮންނާނީ. އަހަންނަކަށް އަދި ތިކަން އެނގިފައެއް ނެތް. ވިސްނާލަ. ކޮންއިރަކު؟ އެކަނިވީމަ ވިސްނާލަ. ސައީދު، އަދި މަސައްކަތް ނުނިމެނީ؟ ނޫނޭ، ދެން މި ނިމުނީ. ޗެކްކޮށްލަނީނު މި. އަހަރެމެން ދެން މޫސައާ ފާސްޓެއް ނުވާނު ދޯ. އޭ ތިއެއް ނޫނޭ. އަހަރެން ރަށަށް ފޮނުވަން ދޯ ތިއުޅެނީ. ކިހިނެއް ވަނީ، ފޫހިވަނީތަ؟ ނޫނޭ. މަ މީ މޫސައެއްނު ފަހަރަކު ދިމާޔަކަށް ދާކަށް. އަހަރެން އަދި މީހަކާސް ނީންނަމެއްނު. ހުސްކޮށް މި ހުންނަނީ. އޭ ތިއެއް ނޫނޭ. ކުއްޖެއް ދެކެ ވަރަށް ގަދަ ލޯބިވެވޭނެ އުޅެނީ. އޭނަގެ ކޮން ކުއްޖެއްތަ؟ އެއްކަލަ ރިސެޕްޝަނިސްޓެއްގެ ވާހަކަ އަހަރެން ދެއްކީމެއްނު ދޯ. އޭނަޔާ. ނޭނގެ، ވަރަށް ފޫހިވޭ މިހާރަކަށް އައިސް. ކިހިނެއްވީ؟ އޭނަ ގާތަށް ނުދެވޭތީ ދޯ؟ ނޫން، އެހެނެއް ނޫން. އެއީ ކޮން ކުއްޖެއްތަ؟ ސައި ދަންނާނެ، ކިޔާ ނިއުމާ. ވަރަށް ލޯބި މޫނެއް އެއީ. އޭނަގެ ހަށިގަނޑު ދޯ. ހާދަ ހިތްހަމަޖެހޭ ސައި. އަހަންނަކަށް ނޭނގެ، އަހަރެން މުޅި މޮޔަކޮށްލާފި ސައި. އޭނަ ގެޔަށް ކިޔަނީ ކޮން ނަމެއް؟ ހަމަ ނޭނގޭތީ ތި އަހަނީ. ނިއުޓްރޯނެއްނު. އެހެންވެ ދެން ތިކަންތައް ނިންމަންވީނު. މަގޭ ފަރާތުން ވެދެވެން އޮތް އެހީއެއް ވެއްޖެއްޔާ ވެދޭނަން. އެކަމަކު ބުނަން. އަދި މުޅިން ފައިނަލެއް ނުވޭ އިނގޭ. އެކަމަކު އަހަރެން މުޅިން ސީރިއަސް ވީ. ދެން ނިއުމާގެ ކިބާގަ އޮތީ. ނިއުމާ ނިންމީމަ ނިމުނީ. މަ ބުނާނެ ވާހަކައެއް ނެތް. ނިއުމާއަކީ މަގޭވެސް ވަރަށް ގާތް ކުއްޖެއް. ކޮންމެސް ކޮންމެސް އޭނަ ދެރަ ގޮތެއް ނުހަދާތި އިނގޭ މޫސަ. ސައިދުވެސް ވާނެ މިކަމުގަ ހީވަން އިނގޭ. Yes, sir. I can arrange three rooms for you. Tomorrow morning. Okay, no problem. Have a good day. އަހަރެން ކުރިން ވެސް ފެންނާނެ ކަމަށް ގުޅާވެސް ނުލަމެއްނު. ގުޅާނީ ކިހިނެއް؟ ވަރަށް ބިޒީކޮށް މިއުޅެނީ. ކޮންކަހަލަ ސެޓްފިކެޓްތަ ލިބުނީ؟ އެ ކޮމްޕިއުޓަރަކުން އަހަންނަށް ލިބުނީ މެރިޓެއް. ސައިދު އަނެއްކާ ސެޓްފިކެޓް ބަލާލާނެ ވަގުތެއް ވިތަ؟ އާ، މަށަށް ވެސް ތި ލިބުނީ. ދެމީހުން އެއްވަރު ދޯ މިވީ. މިއައީ ކުޑަކުޑަ ކަމަކު ކިޔަން ވެގެން. ކޮން ކަމަކުތަ؟ ކޮށްދެވޭވަރު ކަމެއް ވެސް ސައިދުއަށް ކޮށްދޭނަން. ރައްޓެއްސެއްގެ މަންމަ ނިއުމާއާ ބައްދަލުކޮށްލަން ބޭނުމު. އެއީ އަނެއްކާ ކީއްކުރަންބާ؟ ނޭނގެ، ކަމެއް ވެސް އިނގޭނީ ދިޔައިމައެއްނު. އެއީ ކާކުތަ؟ ބުނެދީފާނަން. ރައްޓެއްސެއްގެ މަންމައޭ ބުނެފީމެއްނު. މިވަރުން ބޮޑަކަށް ނެތް ބުނެދެވޭކަށެއް. މަންމަ ގާތު ގޮސް އަހާލާ. ހަމަ ޔަގީނުވެސް ނިއުމާ އަދި އޭނައަކަށް ބައްދަލެއް ނުކުރާނެ. އެންމެ ރަނގަޅު. މާދަމާ ކިހިނެއް ވާނީ؟ އެކަމަކު ރޭގަނޑު. ހަމަ ރަނގަޅުވާނެ. ތޭންކްސް ނިއުމާ. ދަނީ. Good afternoon, Hotel Relaxon. May I help you? Yeah. މީ ހަމަ އަހަރުމެން ގެ ގާތްގަނޑަކަށް. އަޅެ ބުނެބަލަ ކާކުގެ މަންމައެއް؟ ދެން މިހާރު މި އާދެވުނީނު، ދެން އިނގޭނެއްނު. އެހެނަސް ނިއުމާއަކަށް ދެރަ ގޮތެއް ނުހަދާނަން އަހަންނެއް. ކޮން މިހިރީ ގެނެސް. ހަމަ ތެދެއްތަ؟ އަދި އިށީނދެ. ސައީދު އުފާވެއްޖެ. އެއީ އަނެއްކާ ކިހިނެއް ވެގެންތޯ؟ ސައީދު ނުބުނޭތަ؟ ނުބުނޭ. މަންމަ ނުބުނެވެން މައި ކައިރި ބުނާހަރެކޭ. މިހާރު ކުދިން ވަރަށް ލާނެއްވާނެ. މި ހަމަ އަހަރެންގެ ދަރިއެއް ކަހަލަ ކުއްޖެކޭ. މީ މޫސަގެ މަންމައޭ. އަޅުގަނޑު ހިޔެއްވެސް ނުކުރަން. ވަރަށް އުފާވެއްޖެ. ހިނގާ، އެފަރާތަށް ކޮންމެސް އެއްޗެއް ބޯލަން. އެއްޗެއް ބޯލައިގެން އަނގަވެސް ތަޅާލެވޭނީ. ސައީދު ނުދާނަންތަ؟ މަންމައަށް ގޮސްދާން، އަހަރެން މިހާރަކު ނުދާނަން. އެހެންވެސް ނިއުމާވެސް ރަނގަޅުވާނެ މަ ނުދިޔަ ކަންނޭނގެ ދޯ މިހާރު. މަވެސް އަންނާނަން ތިރިއަށް ގޮސްދާ. ވާހަކަ ދައްކާނީ މިހާރު ކޮށްލާ.